މިފަދަ މާތް މައްސަރެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޒިކުރު ކުރެވޭ މަޖިލީހެއްގަ އިށީނުމަކީ ބަރަކާތުން ފުރިގެންވާ ކަމެއް. بسم الله والحمد لله والصلاة والسلام على رسول الله. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما وارزقني فهما. السلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުގަނޑުމެން މި ތިބީ މާތްވެގެންވާ މި ރަމަޟާން މަހުގެ ބަރަކާތާ އަޖުރާއި ސަވާބު އެދި އެދި މި މައްސަރުގަ. އެގޮތުން ﷲގެ ރަޙްމަތުން އަޅުގަނޑުމެން މިހާރު މި ތިބީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެކޮޅުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޒިކުރު ކުރެވޭ މަޖިލީހެއްގަ. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޒިކުރު ކުރެވޭ މަޖިލީހަކަށް މަލާއިކަ ބޭކަލުން ވަޑައިގަންނަވާ، އެތާ ތިބި ބަޔަކަށް މި މަލާއިކަ ބޭކަލުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދުޢާ ކުރައްވާނެ އަހަރުމެންނަށްޓަކާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މި އެއްވުން ގަބޫލު ކުރައްވާ، މި ރަމަޟާން މަހުގެ ހެޔޮކަމާ ދަރުމާގެ ތެރޭގަ މި އެއްވުން ލައްވާށި. އާދެ، އަޅުގަނޑު މިއަދު ގެންދަން ހަމަޖެހިފައިވަނީ އިމާމް ނަވަވީގެ 40 ޙަދީޘްގެ ޝަރަޙަ. އާދެ، ބައެއް ބޭފުޅުންނަށް، އަޅުގަނޑު ހީވާގޮތުން ގިނަ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ، އިމާމް ނަވަވީއަކީ ޝާފިޢީ މަޒްހަބުގެ އެންމެ މުޢުތަބަރު ބޮޑެތި ޢިލްމުވެރިންގެ ތެރޭ ހިމެނޭ ބޭކަލެއް. އެބޭފުޅާ މި 40 ޙަދީޘް ޖަމާކުރައްވާފަނީ އިސްލާމީ އުޞޫލުތަކުގެ އަސާސްތަކަށް ދަލާލަތުކޮށްދޭ ޙަދީޘްތަކުން މި 40 ޙަދީޘް ޖަމާކުރައްވާފަވަނީ. އެގޮތުން އެންމެ ފުރަތަމަ ޙަދީޘަކީ ވެސް އެންމެ ފައްޓާފަވަނީ ވަރަށް މުހިއްމު، އަޅުގަނޑުމެންގެ ޙަޔާތަށް ވަރަށް މުހިއްމު ޙަދީޘެއް. އެގޮތުން މި ޙަދީޘްގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، إنما الأعمال بالنيات. އިންނަގެ މާނަޔަކީ ކަށަވަރު. އެކަމު އިންނަމާ މި ލަފްޒު އާމަ އެބަ ހާއްސަކޮށްދޭ. އަޅުގަނޑުމެން ހަމައެކަނި إن الأعمال بالنيات ބުނެފި ކަމުގަ ވަނީ ނަމަ، އޭގެ މާނަޔަކީ ހަމަ ކަށަވަރުން ޢަމަލް ބިނާވަނީ ނިޔަތުގެ މައްޗަށޭ. އެކަމަކު މި އިންނަމާ މި ލަފްޒު އައުމުގެ ސަބަބުން ހާއްސަ އެބަވޭ. އޭގެ މާނަޔަކީ ޢަމަލް ނިޔަތުގެ މައްޗަށް މެނުވީ ޢަމަލް ބިނާވެގެން ނުވޭ. އޭގެ މާނަޔަކީ ޢަމަލްތައް ބިނާވެގެން ވަނީ، ހާއްސަ ވަނީ ނިޔަތުގެ މައްޗަށޭ. އަދި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި ޙަދީޘް ބަސްފުޅުގަ ހާއްސަ ވަނީ އަޢުމާލް. އަޢުމާލަކީ ޢަމަލްތަކުގެ ގިނަ ގޮތް. އޭގެ މާނަޔަކީ ތަފާތު އެކި އަޅުގަނޑުމެން ކުރާ އެކި ޢަމަލްތައް ބިނާވަނީ ނިޔަތުގެ މައްޗަށޭ. މި ޢަމަލަކީ ޢާއްމު ގޮތެއްގަ ހުރިހާ ޢަމަލްތަކެއް ޝާމިލްވޭ. އެއީ އަޅުގަނޑުމެން ކުރާ އަޅުކަންތައްތަކާ، އަދި އަޅުގަނޑުމެން ކުރާ ޢާއްމު ކަންތައްތައް ވެސް، އާދައިގެ މަތިން ކުރާ ކަންތައްތަކާ، މުޢާމަލާތްތަކާ، މި ހުރިހާ އެއްޗެއް ޝާމިލް ވާގޮތަށް. އެހެންވީމަ މި ނިޔަތް، ޢަމަލް ނިޔަތުގެ މައްޗަށް ބިނާވުމުގެ މުރާދަކީ، އެ ނިޔަތުގެ ސަބަބުންނޭ ޢަމަލެއް ގަބޫލުވުމާ ގަބޫލު ނުވުން ބިނާވަނީ. އަދި ސަވާބު ލިބުމާ ސަވާބު ނުލިބުން ބިނާވަނީ. އަދި ޢާއްމު ކަމެއް އަޅުކަމަކަށް ވެގެން ދިޔުން ވެސް ވަނީ ނިޔަތުގެ ސަބަބުންނޭ. އެހެންވީމަ ނިޔަތަކީ އަސްލު ހަގީގަތުގަ ވަރަށް ބޮޑު ދައުރެއް އަދާކުރާ އެއްޗެއް މި ނިޔަތަކީ. އެހެންވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ވަރަށް ކުރުކުރު ޢިބާރާތެއް، އެކަމަކު މީ ވަރަށް ގިނަ މާނަ އެކުލެވޭ. އެހެންވީމަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްތައްގެ އެކަލޭގެފާނު ކަލާމްފުޅަށް ޖަވާމިޢުލް ކަލިމޭ ކިޔަނީ. އޭގެ މާނަޔަކީ، ޖަވާމިޢުލް ކަލިމުގެ މާނަޔަކީ މަދު ކަލިމަތަކެކޭ، އެކަމަކު އޭގެ ސަބަބުން ވަރަށް ގިނަ ކަންކަމަށް ދަލާލަތުކޮށްދޭ. އެހެންވީމަ އަޅުގަނޑު މުސްލިމުން ހަމައެކަނި ކީރިތި ޤުރުއާނާ މެދު އެއްނޫން ހަގީގަތުގަ ވިސްނާ ފިކުރު ކުރަންވީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅާ މެދު ވެސް އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކުރަން ޖެހޭ. އެއީ ވެސް ދީނުގެ އަސާސެއް. އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތައް އަޅުގަނޑުމެން ކިޔާ، އޭގެ މާނަތައް ދެނެގަތުމުގެ ސަބަބުން އަޅުގަނޑުމެން އެކަލޭގެފާނަށް އޮންނަ ލޯބި ވެސް އިތުރުވެގެން ވަދޭ. އެހެންވީމަ ކޮންމެއަކަސް މި ޙަދީޘުން ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ބައިވަރު ޢިބްރަތްތަކެއް އެބަ ލިބިގެންދޭ. ދެން މި ޢަމަލުގެ ތެރޭގަ އެންމެ މުހިއްމު ކަމަކަށް ހިމެނެނީ އަޅުކަންތައްތައް. އަޅުގަނޑުމެން އެކަމަށްޓަކާ މި ދުނިޔެއަށް ފޮނުވުނު މަޤްޞަދު. އަޅުގަނޑުމެން މި ދުނިޔެއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުވީ ﷲ އަށް އަޅުކަން ކުރުމަށްޓަކާ. އެހެންވީމަ އެ ކަންތައްތައް ޙާޞިލް ވުން މިއޮތީ އެކަންކަން ގަބޫލު ކުރެވެން ވަނީ އެމީހެއްގެ ނިޔަތަށް، އެމީހެއް ނިޔަތް ޚާލިޞްވެގެން. އެހެން ނޫން ކަމުގަ ވަނީ ނަމަ އަޅުގަނޑުމެން ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ ބައްދަލު ކުރާއިރު އަޅުގަނޑުމެން ހުސް އަތާ ބައްދަލު ކުރާނެ. އެހެންމަ އަޅުގަނޑުމެން އެންމެން ވެސް ބޭނުންވާނެ އަހަރުމެންގެ ޢަމަލުތަކަކީ ގަބޫލު ކުރެވިގެންވާ ޢަމަލުތަކެއް ކަމުގަ ވުން. އެގޮތުން އެހެންކަމުން ޢަމަލުތައް އަޅުގަނޑުމެން ހާއްސަކޮށް މި ކުރާ އަޅުކަންތައްތައްގަ ހިމެނެންޖެހޭ އިޚްލާޞްތެރި ނިޔަތެއްގަ އަޅުގަނޑުމެން ކުރާ، ރަނގަޅު ނިޔަތެއްގަ އަޅުގަނޑުމެން ކުރަން އެބަޖެހޭ. ޢަމަލުތައް ގަބޫލު ކުރެވިގެން ވަނީ، އަޅުގަނޑުމެންގެ އަޅުކަންތައްތައް ގަބޫލު ކުރެވިގެން ވަނީ ދެ ޝަރުޠެއްގެ މައްޗަށް. އެއީ އިޚްލާޞްތެރިކަން، އޭގެ މާނައަކީ ނިޔަތް އެކުލެވުން. ދެވަނަ ކަމަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތާ އެއްގޮތަށް އެކަލޭފާނު އެންގެވި މަގުން އެކަންތައްތައް ކުރުން. މި ދެ ޝަރުޠު، އެންމެ ޝަރުޠެއް އުނިވެއްޖެ ކަމުގަ ވަނީ ނަމަވެސް އެ ޢަމަލެއް ގަބޫލު ކުރެވިގެން ނުދޭ. އެހެންކަމުން އަޅުގަނޑުމެން ކުރާ އަޅުކަންތައްތަކުގަ އިޚްލާޞްތެރިވެ، އަޅުގަނޑުމެން ހިތް ނިޔަތް ޚާލިޞް ކުރަން އެބަޖެހޭ. ﷲގެ ވަޖުހުފުޅު އަދާގެން އަޅުގަނޑުމެން އެ އަޅުކަންކަމެއް ކުރަން އެބަޖެހޭ. ކޮންމެ ދުވަހަކުވެސް އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް އަޅުގަނޑުމެންގެ ނިޔަތް ޚާލިޞް ކުރުމަކީ. އެއަށް ދެއްކުންތެރިކަމާ ހުރިހާ ކަންކަމެއް ވަދެދާނެ ކަމަށް ބިރު ހީވެ، އާންމުކޮށް ހެޔޮ ޢަމަލު ކުރެވޭ މީހުން އަދި ބޮޑަށްވެސް ވިސްނަން ޖެހޭ ކަމެއް އަޅުގަނޑުމެންގެ ހިތް ތިރިކޮށް، އެހެން މީހުންނާ މެދު ރަނގަޅަށް ދެކި، އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސު ނުފެނި، އަޅުގަނޑުމެން ބައެއް ފަހަރު ގިނަ އަޅުކަންތައްތަކެއް ކުރެވުނީމަ، ޝައިޠާނާގެ ވަސްވާހުގަ ޖެހިގެން އަޅުގަނޑުމެންގެ އެ މިބުނާ ނިޔަތް ގެއްލޭ ގޮތްވޭ. އެހެންމަ އަޅުގަނޑުމެން ހުރިހާ މުސްލިމުން ވެސް ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް އަޅުގަނޑުމެން މި ހާއްސަކޮށް މި އަޅުކަންކަމުގަ އަޅުގަނޑުމެންގެ ނިޔަތް ޚާލިޞް ކުރުން. އެހެން ކަމުގަ ނުވާނަމަ އެ އަޅުކަމެއް ގަބޫލު ކުރެވިގެން ނުވޭ. ދެން އަޅުގަނޑުމެން މި ނިޔަތުގެ މުހިއްމު ކަމަށް ބަލާލާއިރު، އަޅުގަނޑުމެން އާދަ ކާދަ މަތިން ކުރާ ކަންތައްތައް ވެސް، މިސާލަކަށް ކެއުން ބުއިމާ، ނިދުމާ، މި ހުރިހާ ކަންކަން ވެސް މި އާންމު ކަންތައްތައް އެކަމަކު ނިޔަތުގެ ސަބަބުން އެއީ ސަވާބު ލިބިގެންވާ އަޅުކަމަކަށް ވެގެންދޭ. އަޅުގަނޑުމެން މި ނިދަނީ، އެހެން އަޅުގަނޑުމެން ވަރަށް ފަސޭހައިން ކުރެވޭ ކަންތައްތައް އަޅުގަނޑުމެން ރަނގަޅު ނިޔަތަކަށް މި ކަންތައްތައް ބަދަލުކޮށްލުން. އަޅުގަނޑުމެން ނިދަނީ، އަޅުގަނޑުމެންގެ ހަށިގަނޑުގަ ވަރުޖެހި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުކަން ކުރުމާ، ރިޒުގާ ބަރަކާތް ހޯދުމުގެ ނިޔަތުގަ ނިދާފި ކަމުގަ ވާނަމަ، އަޅުކަމަކަށް ވެގެންދަނީ. އަޅުގަނޑުމެން މި ކުރާ ކަސްރަތު، އަޅުގަނޑު މި ކުރާ ކަސްރަތު އަޅުގަނޑު މި ކުރަނީ ރަނގަޅު ސިއްހަތެއްގަ ހުރެ، ރަނގަޅު ސިއްހަތެއްގަ ހުރުމަށްޓަކާ. އެއީ ރަނގަޅު ސިއްހަތެއްގަ ހުރެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރެވޭނީ. އަޅުގަނޑު މިހާރު ބަލާނަމަ، އަޅުގަނޑު ރަނގަޅު ސިއްހަތެއްގަ ނެތިއްޖެ ކަމުގަ ވާނަމަ، މި ރަމަޟާން މަހުގެ އަޅުގަނޑުމެންނަށް ރޯދަތައް ވެސް، މި ރޯދަތަކާ އަދި ހަމައެކު އަޅުގަނޑުމެން ޤިޔާމުލް ލައިލް އަދި ތަރާވީހުގަ ވެސް އެ ހުންނަ ހުނުން އެއީ ރަނގަޅު ސިއްހަތެއްގަ ހުރެގެން ކުރެވޭ ކަންތައްތައް. އެހެންމަ މި ހުރިހާ ކަންކަން ދުނިޔޭގަ އަޅުގަނޑުމެން މި ކުރާ ކަންތައްތައް ވެސް ބަދަލުވެގެން އެބަދޭ ސަވާބު ލިއްބާދޭ ކަމަކަށް. އެހެންމަ ނިޔަތުގެ ސަބަބުން އަޅުގަނޑުމެން އާންމުކޮށް ކުރާ ކަންތައްތައް ވެސް އަޅުކަމަކަށް ވެގެންދޭ. އެހެންމަ އަޅުގަނޑުމެން މުސްލިމުން އަޅުގަނޑުމެން އެންމެން ވެސް މި ހަގީގަތުގަ އަޅުގަނޑުމެން މަރުވާނެ ދުވަހެއް ނޭނގެ. އެހެންމަ އެ ދުވަހަކަށް ތައްޔާރު ކުރުމަށްޓަކާ އަޅުގަނޑު ބޭނުންވާނެ ވީހާވެސް ހެޔޮ ސަވާބާ ދަރުމަ އިތުރުކުރުމަށްޓަކާ. އެހެންމަ މި އަޅުގަނޑުމެން ލިބިގެންދާ ފުރުސަތެއް އަޅުގަނޑުމެން އާންމުކޮށް ހަޔާތުގަ ކުރާ ކަންތައްތައް ވެސް ﷲގެ ވަޖުހުފުޅު އަދާގެން ރަނގަޅު ނިޔަތެއްގަ ކުރުމުން އޭތި އެ ހުރިހާ ކަންކަމެއް ސަވާބާ ދަރުމައެއް ބަދަލުވެގެން އެބަދޭ. ނިޔަތަކީ އޭނާ ކުރާ ބޮޑެތި ކަންތައްތައް، ނިޔަތުގެ ސަބަބުން ބޮޑެތި ކަންތައްތައް ކުޑަކޮށްލާ، އަދި ކުދިކުދި ކަންތައްތައް ބޮޑުކޮށްލާ. އޭގެ މާނަޔަކީ ކިތަންމެ ރަނގަޅު ކަމެއްވެސް އޭނާގެ އެ ރަނގަޅު ޚާލިޞް ނިޔަތެއް ނެތްކަމުގަ ވަނީ ނަމަ، އެއީ ވަރަށް ކުޑަ ޢަމަލެއް ގޮތުގަ ވެގެންދޭ. ވަރަށް ކުޑަ އަޖުރެއް ލިބޭ ކަމުގަ ވެދޭ. އެކަމަކު ވަރަށް ކުޑަކުޑަ ކަމެއް. މީހަކު ކުޑަކުޑަ އެހީތެރިއެއް މި މިސާލަކަށް މި ވެދެނީ. އެކަމަކު ﷲ ވަޖުހުފުޅު އަދާގެން އޭނާ އެ ނިޔަތް ޚާލިޞް ކުރުމުގެ ސަބަބުން އެއީ ބޮޑު ކަމަކަށް ވެގެންދޭ. އެހެންމަ ޤިޔާމަތް ދުވަހުން އަޅުގަނޑުމެން ނޭނގޭނެ، އަޅުގަނޑުމެން މި ކުޑަ ކުރެވޭ ކަންތައްތައް ވެސް އެކަމަކު އޭގަ ރަނގަޅު ޚާލިޞް ނިޔަތް އެކުލެވިއްޖެ ކަމުގަ ވަނީނަމަ އެއީ ބޮޑު ކަމަކަށް ވެގެންދޭ. ސަވާބާ ދަރުމަ އިތުރުވެގެންދާ ކަމަކަށްވޭ. އެހެންމަ ނިޔަތަކީ އެމީހާ އަބަދުވެސް ބައެއްފަހަރު އަޅުގަނޑުމެން ޞަދަޤާތެއް ކޮށްފި ކަމުގަ ވަނީނަމަ، ޝައިޠާނާ ވަސްވާސް ދޭ މީހުން ކައިރީ ބުނަން އެ ވާހަކަ ހިއްސާކުރުމުގެ އެ ވަސްވާސްތައް އަންނާނެ. އެކަމަކު އޭނާ އެ ކަންތައްތައް ކޮންޓްރޯލް ކޮށްފަ، ﷲގެ ވަޖުހުފުޅު އަދާގެން މީ ތިމަންނަ ﷲއަށްޓަކާ ކުރި ކަމެކޭ އޭނާ އަމިއްލަ ނަފްސަށް ބުނެ، މި އިޚްލާޞްތެރިކަން އޭނާ އާލާކޮށްލި ކަމުގަ ވަނީނަމަ، އެކަން ވަރަށް ބޮޑު އަޖުރު ލިބިގެންދާ ކަމަކަށް އެބަވޭ. ދެން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "وإنما لكل امرئ ما نوى." މިކަމާ މިތަނާ ގުޅިގެން މިއަންނަނީ، "وإنما لكل امرئ ما نوى." އެމީހަކަށް ވަނީ އެމީހަކު ނިޔަތް ގަތް ކަމެކޭ. މި އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެން ނިޔަތް ގަތް ކަމެކޭ އަޅުގަނޑުމެންނަށް ވެގެންދަނީ. އެހެންމަ އަހަރުމެން ﷲ ވަޖުހުފުޅު އަދާގެން ކުރި ކަމުގަ ވަނީ ނަމަ އެކަން އެ ވެގެންދަނީ އަޅުކަމަކަށް، ސަވާބު ލިބޭ ކަމަކަށް. އާދައިގެ މަތިން އަޅުގަނޑުމެން ކުރާ ކަމަކަށް ވާނަމަ އެކަން އެ ވެގެންދަނީ އެ އާދައިގެން އަޅުގަނޑުމެން ކުރާ ކަމެއް ކަމުގަ. އަޅުގަނޑުމެން ސާފް ޠާހިރު ނިޔަތުގަ ވުމުގެ ނިޔަތުގަ އަޅުގަނޑުމެން ހަށިގަނޑުތައް ވުޟޫ ކުރުމުގެ ތަރުތީބު ކުރި ކަމުގަ ވިޔަސް، އެ ހަމަ އޭގެ މާނައަކީ އޭނަ ސާފް ޠާހިރު ކުރުން ކަމަކޭ، އެކަމަކު ވުޟޫ ކުރުމުގެ ނިޔަތުގަ ކުރި ކަމެއް ނޫނޭ. އެހެންވީމާ، އަޅުގަނޑުމެން ކުރާ ކަންތައްތައް ބިނާވެގެން ވަނީ އަޅުގަނޑުމެން ނިޔަތުގެ މައްޗަށް. އަޅުގަނޑުމެން މީ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަމެއް، އަޅުގަނޑުމެން ﷲ ވަޖޫފުޅު އަދާގެން ކުރަން ޖެހޭ ކަމެއް، އެ ނިޔަތް އެކުނުލެވިއްޖެ ނަމަ ހަމައެކަނި އެކަން ބާޠިލްވެގެން ދަނީއެއް ނޫން. އެކަން ބާޠިލްވުމުގެ އިތުރުން އެއީ އެމީހާ ނަރަކައަށް އެއްލާލެވޭ ކަމަކަށް ވެގެން އެބަދޭ. އޭގެ އެއް މިސާލަކީ، ޤިޔާމަތްދުވަހު ހިސާބު ބެއްލެވޭ އެއްބައެއްގެ ތެރޭގަ ކީރިތި ޤުރުއާން އުނގަންނާދިން މީހާ ހިމެނޭ. ވިސްނާ ބައްލަވާ، މީ އެންމެ މާތް އަޅުކަން. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާނީ، "خيركم من تعلم القرآن وعلمه." ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެ ހެޔޮކޮށް ބޮޑުވެގެން ވަނީ ޤުރުއާން އުނގެނި އުނގަންނާދޭ މީހާއޭ. ވަރަށް މަތީ، މިއަށްވުރެ ޝަރަފްވެރި ކަމެއް ނޯންނާނެ. އެކަމު ޤިޔާމަތް ދުވަހު ކިހިނެއް މިވަނީ؟ އެއްކަލަ އޭނާގެ ނަރަކައިން އެއްލާލެވެނީ އެމީހާ. މިއޮތް މާތް އަޅުކަން ކޮށްފަ ހުރި މީހާ ނިޔަތުގެ މައްސަލާގަ. ދުނިޔެމަތީގަ އޭނާގެ ނިޔަތަށްވީ ކޮން ކަމެއް؟ މީސްތަކުން އޭނާއަކީ މޮޅު މީހެކޭ، މޮޅު ޤާރީއެކޭ، ވަރަށް ރީއްޗަށް ޤުރުއާން ކިޔަވާ މީހެކޭ. "وإنما لكل امرئ ما نوى." އޭނާ ނިޔަތްގަތީ އެގޮތަށް. ދުނިޔެމަތީގަ އޭނާ އެކަން ޙާޞިލް ކޮށްފި. އެހެންވީމަ ރަސޫލު ޙަދީޘް އެ މުރާދު މިއައީ. އެމީހާ ދުނިޔަވީ ކަމެއް ކުރުމަށްޓަކާ އޭނާ ދުނިޔަވީ ކަން ލިބިއްޖެ. މީސްތަކުން އެހެން ބުނެފި. ދެން ﷲގެ ޙަޟްރަތުން އޮތީ ކޮން ކަމެއް؟ އޭނާ ނިޔަތްގަތްކަން އޭނާ ލިބިއްޖެ. އެހެންވީމަ މިތާގެ މުރާދަކީ އޭނާ ނިޔަތްގަތްކަން އޭނާ ލިބިއްޖެ. އެކަމު ﷲ ވަޖޫފުޅު އަދާގެން ކުރަން ޖެހޭ ކަމެއް އޭނާ އެހެން ނިޔަތެއްގަ ކުރީމަ، އެ އަޅުކަންތައްތައް ބާޠިލްވެ، އޭނާ ނަރަކައިން އެއްލާލެވޭ ކަމަކަށް ވީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ސަލާމަތް ކުރައްވާށި. އަޅުގަނޑުމެން އެންމެންނަކީ އިޚްލާޞްތެރި ނިޔަތެއްގަ އަދި ނިޔަތް އިޚްލާޞްތެރި ވުމަށްޓަކާ މަސައްކަތް ކުރާ ބައެއް ކަމުގަ ލައްވާށި. އާދެ، ނިޔަތުގެ ވާހަކަ ދެކެވޭއިރު، ނިޔަތު ޢަރަބި ބަހުން ބަލާލާއިރުވެސް އެއީ މީހަކު ކަމަކަށް ޢަޒުމް ކަނޑައެޅުމަށްޓަކާ، ގަސްތު ކުރުމަށްޓަކާ ކުރާ ކަމެއް. އެޔަކީ މި އެމީހާ ކުރާ ހިތުން ކުރާ ކަމެއް ގޮތުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ. ކުރާ ހިތުން ކުރާ ކަމެއް ކަމުގަ އެއީ ނިޔަތަށް. އެއީ ނިޔަތް އެކުލެވޭ ކަމަކަށް މިވަނީ. މިސާލަކަށް އަޅުގަނޑުމެން އެންމެން ވެސް މިއަދު މެންދުރު ނަމާދު މިކުރީ، އަޅުގަނޑުމެން ކުރަން ބޭނުންވެގެން އައިސް މެންދުރު ނަމާދު މިކުރީ. ނިޔަތަކީ އެހެންވީމަ ހިތުގަ ވާ އެއްޗެއް. ބައެއްފަހަރު ވާގޮތަކީ ނިޔަތުގެ މައްސަލާގަ ބައެއްފަހަރު ޝައިޠާނާގެ ވަސްވާސް އެބަ އާދޭ. ނިޔަތަކީ ކޮންމެހެން ވެސް އަބަދުވެސް އޭނަ ހިތުގެ ތެރޭގަ އޮންނަން ޖެހޭ އެއްޗެކޭ. އެކަމަކު ބައެއްފަހަރު ޝައިޠާނާގެ ވަސްވާސް، ބައެއްފަހަރު ތަކްބީރު ހަށަން ބަނެފަ، ބައެއްފަހަރު ޝައިޠާނާގެ ވަސްވާސްތަކުން ހަށަން މޮހެލާ. ވަސްވާސް މި ދެނީ އަދި ނިޔަތް ނުގަނެ ނޫންހޭ ތި ހުންނަނީ. އެހެންވީމަ އަނެއްކާ އޭނަ އަތް ރޫޅާފަ އަނެއްކާ މި އޭނަ ހަށަން ބަންނަނީ. އެހެންވީމަ މީ ޝައިޠާނާގެ ވަސްވާހެއް. އެހެންވީމަ ޢިލްމުވެރިން ވިދާޅުވަނީ މިއަށް ޝައިޠާނާގެ ވަސްވާސް އައިސްގެން ނުވާނޭ. އެއީ ނިޔަތަކީ އޭނާ ހިތުގަ އޮންނާނެ. ހަމައެކަނި މިސާލަކަށް ހާއްސަކޮށްގެން ސީދާ އޭނާ ހާއްސަކޮށްގެން ހިތުގެ ތެރޭގަ އޭތި ބާއްވައިގެން މިސާލަކަށް ކުރަން ޖެހޭ އޮޅުން އަރާ ފަދަ ހާލަތެއްގަ. މިސާލަކަށް އޭނާ މިސާލެއްގެ ގޮތުން ދެ ނަމާދެއް އޭނާ ކުރަން ޖެހުނީ. ދެ ނަމާދެއް އޭނާ ކުރަން ޖެހުނީ މިސާލަކަށް މެންދުރު ނަމާދާ، އަސުރު ނަމާދާ. ފާއިތުވެގެން ގޮސް އޭނާ ޤަޟާ ކުރަން ޖެހުނީ ދެ ނަމާދެއް. ކުރަން ޖެހިއްޖެ ކަމުގަ ވަނީ ނަމަ، އެހިސާބުން އެ ދެ ބައި ވަކިކުރުމަށްޓަކާ އޭނާ މެންދުރަށް ނިޔަތް ސީދާ ގަންނަން ޖެހޭނެ، އަސުރަށް ސީދާ ގަންނަން ޖެހޭނެ. އެހެން ހާލަތެއްގަ ޢިލްމުވެރިން ވިދާޅުވަނީ އޭނާ އެކަމެއް ކުރާ ކަމުގަ ވާނަމަ، އެ ހިތުގެ ތެރޭގަ އޭނާ ނިޔަތް އޮންނާނެ. އެ ނިޔަތް ހުރިހާ ބޭފުޅުން ވެސް މެންދުރު ނަމާދަށް އަންނައިރު އެ ނިޔަތް އެ ހުރިހާ ބޭފުޅުން ހިތުގެ ތެރޭގަ ވެސް އޮންނާނެ އެ ނިޔަތް މެންދުރު ނަމާދު ކުރުމަށްޓަކާ. އެހެންވީމަ ނިޔަތުގެ މައްސަލާގަ ވަރަށް ގިނަ ފަހަރު ޝައިޠާނާ ވަސްވާސްގެ ސަބަބުން އަސްލު ހަގީގަތުގަ މި އަޅުކަމާ އޭގެ ބައެއް ހާލަތަކީ އޭނާ އަޅުކަންތައްތަކާ ދުރުކޮށްލާ. އެއީ ޝައިޠާނާ ކުރަން. ވުޟޫކޮށް ނިންމާލުމަށްފަހު އޭނާ ޝައިޠާނާ ވަސްވާސް ދެނީ އަދި ވުޟޫގެ ނިޔަތުގައެއް ނޫނޭ ތި ވުޟޫ ކުރީ. އެހެންވީމަ މިފަދަ ވަސްވާސްތަކުން އަޅުގަނޑުމެން މި އަޅުކަން ކުރާއިރު އަޅުގަނޑުމެން އެބަ ޖެހޭ ދުރުވާން. ދެން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި وإنما لكل امرئ ما نوى، އެމީހާ ނިޔަތް ގަތް ކަމެކޭ އެމީހާ ވެގެން ދަނީ. އެހެންވީމަ ދުނިޔެ ކަމަށްޓަކާ އޭނާ ކަމެއް ކުރިނަމަ އޭނާ ދުނިޔެ ހާސިލްވީ. ﷲ ގެ ޙަޟްރަތުން ނެތް ކަމެއް. ﷲ އަށްޓަކާ ކުރި ކަމެއް ކަމުގަ ވާނަމަ އޭނާ އެކަން ދެކޭނެ. އެހެން އޭގެ ގޮތުން މިސާލަކަށް ގެންނަވަނީ، فمن كانت هجرته إلى الله ورسوله. އޭނާ ﷲ އާ ރަސޫލާއަށްޓަކާ ހިޖުރަ ކޮށްފި ކަމުގަ ވަނީނަމަ، فهجرته إلى الله ورسوله، އޭނާ އެ ކުރީ ﷲ އާ ރަސޫލާއަށްޓަކާ ހިޖުރައެއް. ހިޖުރަގެ ސީދާ ލަފްޒީ މާނައަކީ ދޫކޮށްލުން. އިސްތިލާހުގަ ހިޖުރަ ކުރުމުގެ މާނައަކީ ކާފަރު ދައުލަތަކުން އިސްލާމީ ދައުލަތަކަށް ދީނަށްޓަކާ އޭނާ އެ ހިޖުރަ ކުރާ ހިޖުރަ ކުރުން. ކޮންމެއަކަސް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މީ މިސާލަކަށް މި ގެންނަވާ، އެކަމް އަޅުގަނޑުމެން މި ޝާމިލް ހުރިހާ ކަމަކަށް އަޅުގަނޑުމެން ޝާމިލް ކުރެވޭނެ ހުރިހާ ކަމެއް ވެސް. ومن كانت هجرته لدنيا يصيبها، އޭނާ ދުނިޔޭގެ ކަމެއް ހާސިލް ކުރުމަށްޓަކާ، أو امرأة ينكحها، ނުވަތަ މީހަކާ ކައިވެނި ކުރުމަށްޓަކާ ހިޖުރަ ކުރި މީހާ. ވިސްނާ ބައްލަވާ، ދެން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިތަންކޮޅު، މި ޙަދީޘްގެ ފަހުބާގަ އަންނަ ގޮތް. فهجرته إلى ما هاجر إليه. އެމީހާ އެ ހިޖުރަ ކުރީ އޭނާ އެ ހިޖުރަ ކަމަކަށޭ. މިތާގަ ރަސޫލާ އަހަރުމެން ވިސްނަން ޖެހޭ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ޙަދީޘްތަކާ މެދު ބަލާޣަތްތެރިކަމުން ފުރިފާ މި ވަނީ އަސްލު އަޅުގަނޑުމެން ވިސްނާލާއިރު، މިތާ ކުރީގެ ޙަދީޘްގެ ކުރީބައިގަ މި އޮންނަނީ ﷲ އާ ރަސޫލާއަށްޓަކާ ހިޖުރަ ކޮށްފި މީހާ، ﷲ އާ ރަސޫލާއަށްޓަކާ ހިޖުރަ ކޮށްފިއޭ. އެކަމު މިތާގަ މިއޮތީ ދުނިޔެއަށްޓަކާ ނުވަތަ ކާވެނި ކުރުމަށްޓަކާ ހިޖުރަ ކުރި މީހާ، އޭނާއަށް ވަނީ އެ ހިޖުރަ ކުރި ކަމެކޭ. އަސްލު ޢަރަބި ސީޣާއެއް ނަމަ ބުނާނީ އޭނާއަށް ވަނީ ދުނިޔެއަށްޓަކާ ހިޖުރަ ކުރި ކަމެކޭ. އެކަމު އެހެންނެއް. މިތަނުން ޢިލްމުވެރިން ވިދާޅުވަނީ މީގެން އަންގާދެނީ އަޅުގަނޑުމެން ﷲ އާ ރަސޫލާ ނޫނީ ދީނީ ކަންކަމުގެ ކުރީގަ ދުނިޔަވީ ކަންކަމަކީ އެއްވެސް އަގެއް ނެތް އެއްޗެކޭ. އެހެންވީމަ އެ ޙަދީޘްގަ ވެސް އެކަން ބަޔާންވެގެން ނެތޭ ކޮން ކަމެއްކަން. އެހެމަ އެހާވެސް އަގެއް ނެތް އެއްޗެކޭ. އެހެމަ މި އުޚްރަވީ ޙަޔާތަށް އަޅުގަނޑުމެން އެންމެންގެ ދާން ބޭނުންވާ މަންޒިލް ކަމުގަވާ އުޚްރަވީ ޙަޔާތަށް އަޅުގަނޑުމެންގެ އަބަދުވެސް މި ހިތް ލެނބިފާވާނެ. އެހެންވީމަ އެގޮތަށް އުޚްރަވީ ޙަޔާތަށް އަޅުގަނޑުމެން ހިތް ލެނބިފާވާ ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެން ކުރާ ހުރިހާ ކަމެއްގަވެސް އަޅުގަނޑުމެން ދީނީ ނަޒަރިއްޔާތު، އަޅުގަނޑުމެން ﷲ އަށް ކުއްތަން ވާނެ ގޮތަކާ މެދު އަޅުގަނޑުމެން ވިސްނާނީ. އަޅުގަނޑު ކުރާ ކޮންމެ ކަމެއްގަ ވެސް، އެއީ އާއިލާއަށް ހަރަދު ކުރި ކަމުގަ ވިޔަސް، އަޅުގަނޑު ވަޒީފާއެއް އަދާ ކުރި ކަމުގަ ވިޔަސް، އަޅުގަނޑު ކުޅިވަރެއް ކުޅި ކަމުގަ ވިޔަސް، މި ހުރިހާ ކަންކަމަށް ކީއްވެތޯ ނުވަންނަންވީ؟ އެ ނިޔަތް އަޅުގަނޑުމެންނަށް ވަދެވިއްޖެ ކަމުގަ ވާ ނަމަ، އޭގެ މާނައަކީ މުޅި ދުވާލުގަ އަޅުގަނޑުމެން ކުރާ ހުރިހާ ކަމެއްގަ އަޅުގަނޑުމެންނަށް ސަވާބާ ދަރުމަ ލިބޭ ކަންތައްތައް މި އަންނަނީ. އެހެމަ އިސްލާމް ދީނަކީ ހަމައެކަނި މި މިސްކިތުގެ ތެރޭގަ އޮންނަ ދީނެއް ނޫން. އެއަށްވުރެ މާ ޝާމިލް ކަމެއް. އެހެމަ މީ އަޅުގަނޑުމެން ޙަޔާތުގަ ތަޠްބީޤްކޮށް، އެއާ އެއްގޮތަށް އަޅުގަނޑުމެން ޢަމަލުކޮށް، އޭތި ފަތުރަން ޖެހޭ ކަމެއް. އެއީ ފަހު ޒަމާނަށް އެޅޭ ވަރަށް ދީނާ ދުނިޔެ ވަކިކޮށް ނުވަތަ އިސްލާމް ދީނާ ދުނިޔަވީ ކަންތައްތައް ވަކިކުރުމުގެ ފިކުރާ ޚިޔާލު ފެތުރެމުން ބޮޑުވަމުން އެބަ ދޭ. އެހެމަ މި އިނގިރޭސި ބަހުން ބުނާ މި ސެކިއުލާ ވިސްނުމަކީ މިހާރު ވަރަށް ބޮޑުވަމުން އަންނަ ކަމެއް. ކުޅިވަރު ކުޅޭ ކަމުގަ ވާ ނަމަ، ވިޔަފާރި ކުރާ ކަމުގަ ވަނީ ނަމަ، އެއަށް ދީނެއް ނުވެ ވަންނާނެ ކަމަށް ބައެއް މީހުން ގަބޫލުކުރަނީ. އެކަމަކު އަޅުގަނޑު މުސްލިމުން އަޅުގަނޑުމެން އެންމެންގެ މި މަޤްޞަދަކަށް ވާނީ އުޚްރަވީ ޙަޔާތް. އެހެމަ ދުނިޔަވީ ޙަޔާތް ބާއްޖަވެރި ކުރުމަށްޓަކާ އަހަރުމެން އުޚްރަވީ ޙަޔާތް އަބާއްޖަވެރި ކޮށްގެން ނުވާނެ. މީ އެހެންމާ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް. މީ އަޅުގަނޑު އަމިއްލަ ނަފްސަށާ އަދި ހުރިހާ ބޭފުޅުންނަށް ދޭ ނަސޭހަތެއް. އަޅުގަނޑުމެން އެބަޖެހޭ އަޅުގަނޑުމެން ހިތް ނިޔަތް ޚާލިޞް ކުރަން. އަޅުގަނޑު ކުރާ ހުރިހާ އަޅުކަމެއްގަ އަޅުގަނޑުމެން ނިޔަތް އަބަދުވެސް ނިޔަތް ޚާލިޞްކޮށް، ނިޔަތް ޚާލިޞް ކުރުމަށްޓަކާ މަސައްކަތް ކުރުމަކީ ކޮންމެ ދުވަހުގެ މަސައްކަތެއް. އެއީ އަޅުގަނޑުމެންނަށް ނޭނގެ އަޅުގަނޑުމެންނަށް ޝައިޠާނާގެ މި ދަންތުރާގަ ޖެހޭނީ ކޮން އިރަށްކަމެއް. އެހެމަ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މި ރަމަޟާން މަހުގަ އަޅުގަނޑުމެން ކުރާ އަޅުކަންތައްތަކީ އަޅުގަނޑުމެން ހިތް ނިޔަތް ޚާލިޞްކޮށް، ﷲ އަށް ކުއްތަންވާ ރަމަޟާން މަހެއް ކަމުގަ ލެއްވުން. އަދި މި ރަމަޟާން މަހުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ނަރަކައިން މިންޖު ކުރައްވާ ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް ލިބޭ ބައެއްކަމުގަ ލެއްވުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެން މިތާގަ ޖަމާކުރި ފަދައިން ފިރްދައުސުލް އަޢުލާގަ ޖަމާކުރައްވާށި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ހިތްތައް އެއްކުރައްވާށި. ސިޔާސީ އަދި ދީނީ ކުދިކުދި ޚިޔާލު ތަފާތުވުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ބައިބައިވެފައިވާ ހިތްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖަމާކުރައްވާ، އަޅުގަނޑުމެން އެކީ އެކުގަ މި ދީނަށް ނަޞްރު ދޭ ބައެއްކަމުގަ ލައްވާށި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެން ކިބައިން މި އެއްވުން ގަބޫލު ކުރައްވާށި. السلام عليكم ورحمة الله وبركاته.